Welcome to Sylhet to London. এখন আপনারা দেখরা লেস্টার স্কোয়ার, দেখতা পাররা খুব সুন্দর, মানুষ বেড়ানিত আইছইন, ফাকাইরা, ভালাও লাগের। তো দেখতা পাররা লেস্টার স্কোয়ার। ধররা প্রচুর মানুষ। এই সামনে গিয়া দেখি আর কিতা কিতা দেখানি যায় আপনারারে। ইকানো বিভিন্ন প্রোগ্রামর টিকিট লইন। আমরা ঠিক অউ সামনে গিয়া দেখাইমু আপনারারে। অউ ঠিক অউ দিকে পিকাডিলি সার্কাস। কারণ তো আমরা লেস্টার স্কোয়ার মাঝখানো আছি খাড়া। লেস্টার স্কোয়ার দেখতা পাররা খুব সুন্দর পানির ঝর্ণা, হুরুতায় খেলাইরা, ফুর্তি কররা। Very nice. Left থেকে বাম সাইডে দেখউক্কা, আরো হুরুতাইন আছইন। মা বাপে বইয়া বইয়া দেখরা। দেখতা পাররা মানুষ বইয়া বইয়া দেখরা, হুরুতা খেলাইরা। ভেরি নাইস, মাটির তল থাকি পানি উঠের উপরে দি। আসলে বিকালকুর সময় সবে এনজয় কররা, খাইরা, বইরা, তারপর ইনো থুড়া অল্প ঘাস আছে, সবে রেস্ট কররা। সো আমরা আবার তো দেখরা আপনারা লেস্টার স্কোয়ার। সম্ভবত ইনো আরো একটা ম্যাজিক দেখানি অর। চলউক্কা দেখি চাইন গিয়া কিতা দেখাইরা। ইনো মানষে ভিড় ধরছইন, বাট মানুষর ভিড়, ম্যাজিক দেখার আগে অউ সাইডে একটু দেখিলাই আমরা ঘুরিয়া। সো ঠিক সামনে আছে পিকাডিলি সার্কাস। এদিকে দি বাদে যাইমু আমরা লেস্টার স্কোয়ার অউ ম্যাজিকটা দেখিয়া আই। তো পাগলর লাখান দেখি তো, কিতা ডান্স করবা না কিতা আমি বুঝলাম না। এই যে দূরে লড়রা লাগে, তাইন সুপারম্যান অই গেছে। ওয়াও। সো ম্যাজিকর ইখান থাকি আইছি, বেশি দেখলে আপনারার এমবি যাইবো। ইনো একটা চকলেট ওয়ার্ল্ড দেখলাম, খুব ফেমাস একটা চকলেটর দোকান। আপনারা যুদিন লেস্টার স্কোয়ার আইন, আপনারার নিজর মুখ কার্টুন বানাইতা পারবা, তারা ড্র কইরা দেইন। অউ দেখউক্কা তারা কিলা ড্র করছইন। অউ দেখউক্কা famous famous face অকল তারা ড্র কইরা থইছইন। অউ একজনে তাইনর মুখ কিতা কররা। অউ দেখউক্কা। সো, সামনে অইলো গিয়া Piccadilly circus. Piccadilly সার্কাসর পাশেই অইলো গিয়া চায়না টাউন। অউ সাইডরে চায়না টাউন কইন। দেখতা পাররা চায়না টাউন, চাইনিজর এরিয়া। আমি কিন্তু আপনারারে আস্তা দিন ঘুরাইলেও ই সাইডে প্রত্যেকটা রাস্তা দেখাইতা পারতাম না। চায়না টাউনর ইবায়দি গেছি না, আমরা সামনে দি পিকাডিলি সার্কাসর বাজু দেখিলাই, খুব ফেমাস। ইখানো বলিউড, হলিউডর অনেক মুভি শুটিং অইছে, আপনারা দেখলে অবশ্য চিনবা। ওকে, অউ সাইডে আটক দেখউক্কা চাইন কিলা লাগে। আর বেশি অউ থুড়া সামনে গেলে আমরা পিকাডিলি সার্কাসর main round about যাইমুগি, অউ দেখউক্কা সামনে। অইলো গিয়া যেবায় থাকি আমরা আইছি লেস্টার স্কোয়ার, অউ বাজু আপনারারে দেখাই আইছি। একটা সুইটর দোকান দেখলাম, kingdom of sweets. ইনো দেখতাম তিন চাইরটা ঘোড়ার মূর্তি, খুব সুন্দর লাগের। অনেক মানষে দেখরা, ফটো তুলরা। অউ দেখউক্কা একটু দূর থাকি, খুব সুন্দর। নিচে পানি পড়ের ঝর্ণার। অল্প দেখা যার, দেখতা পাররা পানি পড়ের। অনেক বড় বড় দুইটা, তিন চাইরটা ঘোড়ার স্ট্যাচু বানাইল। দেখরা আপনারা অল্প পিকাডিলি সার্কাস। ইনো দেখরাম একটা দোকান, লন্ডনর ঐতিহ্যবাহী জিনিস অকল ইনো কিতা করা আছে, টয়েজ বানাইল আছে। অবশ্য আপনারা আইলে কিনবা, টাওয়ার ব্রিজর একটা স্ট্যাচু। ইনো অনেক সুন্দর সুন্দর দোকান অকল আছে, বাট আমি সকল দোকান দেখাই আপনারারে পারতাম নায়, এর লাগি দোকানর বারা থাকি একটা কিতা ভিডিও দিলাম। অউ দেখতা পাররা আপনারারে পিকাডিলি মেইন জাংশনো আমি লইয়া আইছি। ইবায়দি যেবায়দি চাইবা খালি মানুষ আর মানুষ। দেখতা পাররা বারা বারা দেশ থাকি মানুষ আইছইন বেড়াইয়া দেখানির লাগি। খুব সুন্দর। আমি আরো সুন্দর সুন্দর জিনিস সামনে আছে, আমি আপনারারে দেখাইমু। অখান থাকি দেখিলাউক্কা আস্তা কিলা লাগের। অবশ্য কমেন্ট কইরা জানাইবা আপনারার কিলা লাগের, ভালা লাগের নি। ওয়াও, সো সামনে গিয়া অখান থাকি আরো একটা ভিডিও করমু, বুঝতা পারবা আপনারারে। ইখানো সালমান খানে একটা ফিল্ম শুটিং করছিলা, গানও গাইছইন কোন অ্যাক্ট্রেসর আত ধইরা ধইরা। সো ভিউয়ার্স, আমি সুন্দর একটা ভিডিও আশা করি আপনারার দেখাইতাম পারছি। অল্প সময় অইলেও আপনারা দেখতা পারছইন লন্ডন খুব ভালা কইরা। আমারে জানাইবা কিলা লাগলো আপনারার। আর লন্ডনর কুনু জাগা দেখতে অইলে আপনারা কমেন্ট কইরা জানাইবা, আমি চেষ্টা করমু দেখাইবার লাগি। আর অবশ্য আমরার যেরা ইউটিউবো সাবস্ক্রাইব করছইন না, অবশ্য সাবস্ক্রাইব করবা। এরপরে ফেসবুকো যেরা পেজও দেখরা, অবশ্য পেজরে লাইক করবা, ফলোত মারবা, ফলো মাইরা সি ফার্স্ট কইরা রাখবা, তো সব সময় নোটিফিকেশন আপনারার গেছে আইবো। দেখতা পারছইন আমি সকল বায়দি ঘুরাইয়া দেখাইছি আপনারারে। আমরা যে বীর বাঙালি, বেতালি বাঙালি, আজ নতুন করে স্বপ্ন দেখার দিন। বেতালি বাঙালি, আজ মুছে গেছে মর্ম ব্যথার ঋণ। আরে বাজা রে ঢোল বাজা, বিজয় মিছিল সাজা, খুশিতে নাচে হৃদয়। হেই! জয় বাংলা, বাংলার জয়, জয় বাঙালির জয়। জয় বাংলা, বাংলার জয়, জয় বাঙালির জয়। তো পিকাডিলি সার্কাস। আর সবেউ ফটো তুলরা, ভিডিও নিরা, এনজয় কররা, ফাকাইরা, লন্ডন দেখরা। পিকাডিলি দেখতা পাররা একটা বাস খুব সুন্দর, টুরিস্ট অকলতার লাগি, যেরা লন্ডন ফাকানিত আইন, বেড়ানিত আইন। আসলে বাসটা দেখাইতা পারছি না, অউ যার একটা, অউ উপরে আরো একটা। সো, তা বাস দি আপনারা লন্ডন ঘুইরা অবশ্য আস্তা ঘুইরা দেখতা পারবা। সো, দেখতা পাররা Piccadilly main junction থাকি আপনারারে দেখাইয়ার। অউ সামনে আছলাম আগে আমরা। অইন্য কুনু দিন আপনারারে অক্সফোর্ড স্ট্রিট দেখাইমু, Oxford street shopping area. ওবায়দি যাইন, অবশ্য আপনারা ভিজিট করবা। দেখউক্কা, স্ক্রিনটা দূর থাকি দেখাইছলাম, মানে কান্দাত থাকি কত বড় স্ক্রিন, বিল্ডিংর ও সাইডে দিও ঘুইরা গেছে। অবশ্য আমরারে কমেন্টর মাধ্যমে জানাইবা আপনারার কিলা লাগছে লন্ডন দেখিয়া। এখন তো আমরা দেখতা পাররা আপনারা চায়না টাউনর ভিতরেদি যাইয়ার, হামাইয়ার। বাংলাদেশর লাখান রিস্কাও আছে। দেখউক্কা, রিস্কা, চায়না টাউনেদি যাইয়ার, China town. China town কিন্তু ওয়েস্ট এন্ডর খুব পপুলার, ফেমাস একটা জাগা। দেখতা পাররা অনেক মানুষ আইছইন ভিজিট করার চায়না টাউনো। বেশি চাইনিজ মানুষ দেখা যার না, বাট তারার অনেক দোকান আছে, সামনে গেলে দেখতা পারবা। কতক্ষণ পরে পরেও দেখতা পাররা এক একজনে এক এক ম্যাজিক দেখাইরা, কেউ গান গাইরা, কেউ ম্যাজিক দেখাইরা। ও আমরা হামাই গেছি চায়না টাউনো, আরো একজনে উবাই রইছইন দেখতা পাইন্না। তো চায়না টাউন দেখতা পাররা, তারা গেট লাগাইল। চলউক্কা সামনে দেখি গিয়া আর কিতা কিতা আছে। দেখতা পাররা পুতুল একটা, ই পুতুল আরো অনেকটা দেখিয়া আইছি অন্য জাগাত। দেখতা পাররা চায়না টাউন অনেক সুন্দর লাগের, চাইনিজে লেখা আছে বেলুনর মাঝে। খালি চাইনিজ রেস্টুরেন্ট অকল দেখা যার ইতাত, অত খালি চাইনিজ দোকান। অউ দুইজন বই রইছইন চাইনিজ, এইন তাইনে কিতা কররা আমি নিজেও বুঝরাম না, দেখউক্কা চাইন আপনারা কিচ্ছু বুঝইন নি। ইতা দুইওজনর তো চউখ মুজা আমি দেখরাম, এরা চাইনইন না নি? ও ভাইসাব অকল, ও চাইনিজ এরিয়া দেখরা, আর চতুর্দিকে রাস্তা গেছে। ও আরো জনে গান গাইরা নি না কিতা আমি নিজে বুঝরাম না, দেখউক্কা চাইন আপনারা বুঝইন নি না ম্যাজিক দেখাইরা। গান গায় না কিতা করে বুঝরাম না আমি। একটা রেস্টুরেন্ট দেখরাম, হাফ কুচ্চা ওটা তারা খাইন তো, দেখি চাইন ইনো কিতা কিতা বেচে, মেনিউ দেখা যার একটা আছে, দেখি চাইন মেনিউত কিতা আছে। ও দেখউক্কা, প্রচুর মানষে লাইন ধরছইন খাইবার লাগি। চাইনিজ এরিয়া, অবশ্য চাইনিজ রেস্টুরেন্ট অকল বেশি থাকবো, দেখতা পাররা বিকালকুর সময়। চায়না টাউনো দেখরাম কালা ভাইসাব একজনে অয়ে ঢোল বাজাইরা, তেল আর চিনি ছাড়া। ইটা একটা চাইনিজর দোকান, তারার দেশর অনেক জাতর ওষুধ, এরপরে শাক সবজি, বিভিন্ন জিনিস দেখতা পাররা চায়না টাউন। আপনারা দেখতা পাররা চতুর্দিকে মানে খালি চাইনিজ রেস্টুরেন্ট আর রেস্টুরেন্ট। ই রেস্টুরেন্টো দেখি কিতা কিতা বেচরা। তো মেনিউর মাঝে কিতা কিতা দেখা যায়, অনেক জিনিস অকল আছে দেখরা। তা আঁশ না কিতা জানরাম না। তো কালা ভাইরে দেখাই আইছি, ঢোল বাজাইরা। খালি রেস্টুরেন্ট অকল দেখা যার, London China town, West and. অউ সামনে লেখা আছে, দেখতা পাররাম চায়না টাউন, আপনারারে দেখাইমু সামনে গিয়া। চাইনিজর দোকানো আপনারা আইছইন নি জানি না, অইলে যে গন্ধ করে, হাফ কুচ্চা হামুক টামুকর। চাইনিজ দোকানো দেখতা পাররা একটা কাঠল কাইট্টা বেচা অর। দেখতা পাররা চায়না টাউন, আমরা শেষর দিকে আইছি। চায়না টাউন কার পার্ক, আপনারা গাড়ি লইয়া আইলেও দেখতা পারবা কইরা। সো, অউ আছলো চায়না টাউন, অউ রাস্তারে অউ চায়না টাউন কইন, ওয়েস্ট এন্ড। অউ মাথা থাকি আপনারারে দেখাই, অউ মাথাত আইছি, পিকাডিলি, লন্ডন। চাইনিজর একটা মূর্তি দেখরা মনো আছে। সো, আশা করি আপনারা চায়না টাউন দেখছইন, ভালা লাগছে। বারোই যাচ্ছি আমরা। শাফটসবারি অ্যাভিনিউ একটা। অনকু আপনারা দেখরা সোহো স্কোয়ার। আমরা গিয়া অক্সফোর্ড স্ট্রিট বারোইমু, সামনে আছে অক্সফোর্ড স্ট্রিট। অউ ঘরর ঠিক অউ সাইডো সোহো স্কোয়ার। অউ দেখছইন, আমরা গিয়া অউ বায়দি অক্সফোর্ড স্ট্রিট গিয়া বার অই যাইমু। মানুষ বিকালিবেলা বইছইন, এনজয় কররা। খালি মানুষ আর মানুষ দেখরা। খুব সুন্দর লাগের, মানষে এনজয় কররা, ড্রিঙ্ক কররা, খাইরা। আরে ভাই, ইখানো দেখতাম এরা নাচরা দেখি। এরা দেখরা নি? ইনতাইন নাচরা। দেখরা নি? এরা নাচরা, অউ বেটায় স্পিকার একটা লইয়া গান লাগাইছে। নাচরা, ডান্স কররা। সো, ই আছলো সোহো স্কোয়ার, অউ অইলো গিয়া অক্সফোর্ড স্ট্রিট, আমরা গিয়া বার অই যাইমু। দেখতা পাররা সাদা বেটিয়ে শাড়ি পিনছে, ঢুল বাজাইরা। তো আমরা বেড়াইতে বেড়াইতে অক্সফোর্ড স্ট্রিট আইলাম। সরি, বাস আইছিল এর লাগি, আর একটা বাস। অক্সফোর্ড স্ট্রিট খুব সুন্দর কিন্তু, আর একটা বাস। আমি আসলে অউ সাইনটা দেখাইতাম চাইরাম, বাসর লাগি পাররাম না। তো দেখছইন আপনারা অক্সফোর্ড স্ট্রিট ইখান, ইনো ইউরোপর অনেক দেশ থাকি মানুষ আইন শপিং করার লাগি। এক রাস্তা, বাট খালি দোকান আর দোকান, ডাইনে বামে, ডাইনে বামে। দেখউক্কা, ইগু বাস কই থাকি আইছে, অক্সফোর্ড স্ট্রিট শেষ অই যিবো, অক্সফোর্ড সার্কাস যাইবো। অনকু আমি চাইনিজ খাইমু, আমার বেড়ানি অতখানো বাঁচলো, বাট চাইনিজ একটা হালাল আছে, দেখতা পাররা হালাল লেখা, আপনারারে খাওয়ার দাওয়াত। আপনারা আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না, নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।